އާދެ، ރާއަތޮޅު އުނގޫފާރަކީ އުތުރުގެ ސަރަހައްދަށް ބަލާއިރުގަ އެންމެ ޑިމާންޑު ބޮޑު އެއް ރަށުގެ ގޮތުގަ ފާހަގަކުރަންޖެހޭ. ހާއްސަ ގޮތެއްގަ ކޮވިޑުގެ މި ހާލަތުގަ އުނގޫފާރުގެ ޑިމާންޑު ވަރަށް ބޮޑު. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އުތުރުގެ އެކި ހިސާބުތަކުން ވަރަށް ގިނަ އަދަދެއްގެ މީހުން އަރާ ފައިބާ ހިދުމަތް ހޯދާ، ހާއްސަ ގޮތެއްގަ ސިއްހީ ހިދުމަތް ހޯދާ ރަށެއްގެ ގޮތުގަ އުނގޫފާރު ފާހަގަކުރަންޖެހެނީ. އެހެންނަމަވެސް އަޅުމެން މިއަދު އަޅުގަނޑު ފާހަގަކޮށްލަން މިއުޅެނީ އެ ވާހަކައެއް ނޫން. އުނގޫފާރުގަ ޒުވާނުން، ހާއްސަ ގޮތެއްގަ ޒުވާނުންގެ ގުރޫޕަކުން އިސްނަގައިގެން މިކުރި މަސައްކަތް. އަދި ސީސްކޮޑް ބީޗު ތަރައްގީ ކުރުން، ސީސްކޮޑް ގުރޫޕް، ހާއްސަ ގޮތެއްގަ ސީސްކޮޑް ބުނީމަ އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ އިތުރަށް ތައާރަފަކަށް ދާނަން. މޫދުގަ ނޫނިޔާ އޮޑިދޯނި ފަހަރުގަ ލޯންޗް ފަހަރުގަ މަސައްކަތް ކުރާ ޒުވާނުން ހިމެނޭ ގުރޫޕެއް މި. މި ގުރޫޕުން ރަށު ރައްޔިތުންނަށް ދިން ހަދިޔާއަކީ އަދި އަޅުމެން މި ބީޗު، މި ހިތްގައިމު ބީޗު ތަރައްގީކޮށްފަ މިއޮތީ ގާތްގަނޑަކަށް 20އަކަށް ދުވަހު މި މަހުގެ ތެރޭގަ މަސައްކަތް ނިމުމަށް ފަހުގަ. މިހާރު މި ސަރަހައްދަކީ އުނގޫފާރުގެ އެންމެ ގިނަ އަދަދެއްގެ ބޭފުޅުން އެއް ވަގުތެއްގަ އައިސް ހިތްހަމަޖެހުން ހޯދާ ސަރަހައްދުގެ ގޮތުގަ ފާހަގަކުރަންޖެހެނީ. ކަންދިމާކުރި ގޮތުން އަޅުގަނޑަށް މިތަނަށް މިއާދެވުނީ ދުވަހެއްގެ މެންދުރުގެ ވަގުތުގަ، މި މެންދުރުގެ އެންމެ ގަދަ އަވީގެ ވަގުތުގަ. އަދި މޫސުން ވެސް އެހާ ރަނގަޅު ދުވަހެއް ނޫން. މިވަގުތު ތަންކޮޅެއް އަވި ދީފައި ކަމުގަ ވީނަމަވެސް، އެހެންކަމުން މިވަގުތު ތަންކޮޅެއް ބޮޑަށް ފަޅުކަން މިތަނުން ފެނުނު ކަމުގަ ވީނަމަވެސް، މީ އުނގޫފާރު ރައްޔިތުންގެ މިހާރު ހަމަ އެންމެ ގިނަ ބަޔަކު އެއްވަގުތެއްގަ ޖަމާވާ ސަރަހައްދު. މި ސަރަހައްދުގަ ތަރައްގީކޮށްފައި ގޮތަށް ބަލާއިރުގަ ބާބަކިއު ހެދެން އެބައޮތް. އަދި މޫދު އެރިގެން ފެންވެރޭނެ ނިޒާމް ވަނީ ގާއިމް ކުރެވިފަ. އަދި ހަޓުތަކާ ޖޯލި އަދި އުނދޯލި ފަދަ ތަކެތި ގާއިމްކޮށް ވަރަށް ފަހި ގޮތަކަށް، ވަރަށް ހިތްފަސޭހަ ގޮތަކަށް މިތަން ފަރުމާކުރެވިފައިވާކަން ފާހަގަކޮށްލަން. އަދި ސީސްކޮޑް ގުރޫޕުން މި މަސައްކަތް ފެށި ކަމުގަ ވީނަމަވެސް ފާހަގަކޮށްލަން، މަސައްކަތް ފެށުމާ އެކީގަ ރަށުގެ ހަމަ ހުރިހާ ރައްޔިތުންގެ ފަރާތުން ކައުންސިލާ ހިސާބުން ފެށިގެން މި މަސައްކަތަށް އެއްބާރުލުން ދިންކަން. މީ އަޅުގަނޑުމެން ރަށުގަ ތިބި މީހުން މިހާރު ރަށުން ބޭރަށް ގޮސް އެ ހޭދަކުރާ ވަގުތު ރަށުގަ ތިބެގެން ރަށުގެ ރީތިކަން ބަލާލުމަށްޓަކާ އަޅުގަނޑު މިތަން މި ތަރައްގީ ކުރީ. އަސްލު ސީސްކޮޑުން އިސްނަގައިގެން ރަށު ރައްޔިތުންނަށް ދިން ވަރަށް ބޮޑު ހަދިޔާއެއް މީ. މި މަސައްކަތް ކުރަން އަޅުގަނޑު މި ފުރަތަމަ މަޝްވަރާ ކުރީ ކައުންސިލާ، ކައުންސިލްގެ ފަރާތުން ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް ލިބިގެން އަޅުގަނޑު މި މަސައްކަތް ފަށާފަ މި އިނީ. ދެން ރަށު ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑު ހީވެސް ނުކުރާ ވަރުގެ ބޮޑު ތަރުހީބެއް ލިބުނު މިކަމަށް. އެކަމަށްޓަކާ އުނގޫފާރު ކައުންސިލަށާ އަދި އުނގޫފާރު ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ސީސްކޮޑްގެ ފަރާތުން. މި މަސައްކަތް ކުރަން ނޫނީ މިތަން ތަރައްގީ ކުރަން ބޭނުންކުރި ވަސީލަތްތަކަށް ބަލާއިރުގަ މި ތިމާވެށި ހަލާކު ނުވާނެ ގޮތަށް ނޫނިޔާމު ބޭނުން ނުކޮށް ހުރި ވަސީލަތްތައް ބޭނުންކޮށްގެން، ސާމާނު ބޭނުންކޮށްގެން މިތަން ފަރުމާކުރި ކުރުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަންޖެހޭ. ހާއްސަ ގޮތެއްގަ ރަށުން ގަސް ނުކަނޑަ ނޫނިޔާމު ތިމާވެއްޓަށް ގެއްލުންވާނެ އެއްވެސް ކަމެއް ނުކުރުމުގެ ނިޔަތުގަ ކައިރި ބައެއް ފަޅުރަށްތަކަށް ގޮސްގެން ވެސް، ފަޅުރަށްތަކުން ލިބެން ހުރި ބައެއް ވަސީލަތްތައް ބޭނުންކޮށްގެން ވެސް މިތަނުގެ މަސައްކަތްތައް ކޮށްފަވާކަން ފާހަގަކޮށްލަން. ހަރަދަށް ބަލާއިރުގަ މާބޮޑު ހަރަދުތަކެއް ނުކޮށް މި މަސައްކަތް ކޮށްފަވަނީ. ފަރުމާކުރުމަށް ބޮޑަށް ވިސްނީ ވީހާވެސް ހަރަދު ކުޑަ ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް އެއްކަ މި އެކި އެކި ކަންކަމާ ގުޅިގެން މިހާރު މިސާލަކަށް މަގަކަށް އަރާފަ އިން ގަހެއް ނޫނިއްޔާ މި ގޭގެ ގެވަޅެއްގެ ތެރޭގެން ކަނޑާލާފައި ގަހެއް. ދެން އައިސް މިހެން އައިސް ބީޗް ކައިރިއަށް ލައްގާފައި ގަސްބުރިއެއް މިކަހަލަ ގޮތަކަށް އެއްޗިހި އެއްޗިހި ނަގާ މިކަން ކުރެވޭތޯ ބޮޑަށް ބެލީ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ޒުވާނުން އިސްނަގައިގެން ކުރެވޭ މިފަދަ މަސައްކަތްތައް އިތުރުވަމުން ދިޔުމަކީ އަޅުމެންނަށް ހަމަ ހަގީގަތުގައި ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެކޭ. މިތަން މިއަދު މިވަރަށް އެއްކަމުގަ ވީނަމަވެސް ކުރިއަށް އޮތީ ސީސްކޮޑުން ގަބޫލުކުރަނީ ނޫނީ އެމީހުން ދޭ ޔަގީންކަމަކީ ދެވަނަ ފިޔަވައްސެއް އަންނާނެ، ދެވަނަ ފިޔަވައްސާ އެކީގަ އިތުރަށް ފުރިހަމަވެގެން ދާނެ. އެހެންކަމުން ހަމަ އުނގޫފާރަށް ޒިޔާރަތްކުރައްވާ ފަރާތްތަކުން ވެސް ސިއްހީ ހިދުމަތް ހޯދުމަށްފަހުގަ އެނބުރި ވަޑައިގެންނެވުމުގެ ކުރީގަ ސީސްކޮޑުގެ މި ހަދިޔާގަ ހަމަ ކޮންމެސް މިންވަރަކަށް ހިއްޕަވާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިތަނަށް ޒިޔާރަތްކޮށްލާ ހަމަ ހިތްހަމަޖެހުން ހޯދާލުމުގެ ދައުވަތު ހަމަ ސީސްކޮޑުން ރަށަށް އަރާ މެހުމާނުންނަށް ވެސް ހުޅުވާލާފައިކަން ފާހަގަކޮށްލަން. ރާ އުނގޫފާރުން ހަފްސީ އަބްދުﷲ.